އަޅުގަނޑުގެ ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައިތަކާގެން އަޅުގަނޑު ކުރިއަށް ޖެހިދާއިރުގަ އަޅުމެން އަބަދުވެސް ހަމަ މި އަންނަނީ ކިޔަމުން އިނގޭތޯ އަޅުމެންގެ ރާއްޖޭގެ ހުރި ލޯކަލް ޓެލެންޓް އަޅުމެން ބޭނުންވޭ އެބޭފުޅުންގެ އެ މަސައްކަތް ރެކޮގްނައިޒްކޮށް، ހުސްއެކަނި ލޯކަލް ޕްލެޓްފޯމްތަކުގެ ނޫނޭ، ބައިނަލްއަގުވާމީ އިންޓަނޭޝަނަލް ޕްލެޓްފޯމްތަކާ ހަމައަށް ގެންދިއުމަށްޓަކާ ކުރެވެން ހުރި އެންމެހާ ކަންތައްތަކެއް ކުރުން. މިކަމުގަ ސަރުކާރުގެ މިކަންކަމާ ބެހޭ މުއައްސަސާތަކުން ވެސް މި ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވައިގެން މިކަންކަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއާ އެކުއެކީގަ އަޅުމެންނަށް ގިނަ ފަހަރަށް މި ފެންނަނީ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުން ގިނަ ފަހަރަށް އިސްނަންގަވައިގެން މިކަހަލަގެ މި ޓެލެންޓް ޝޯސް އެއްޗިހި ނޫނިއްޔާމު އެ ބޭފުޅެއްގެ ހުންނަ ސްކިލް ސެޓެއް ވަކި ގޮތަކަށް އެގްޒިބިޝަން ވައިސްކޮށް ދައްކައިގެން ވިޔަސް އެކި ޕްލެޓްފޯމްތަކަށް ގެންދެވޭތޯ މަސައްކަތް ކުރުން. އެގޮތުން އަޅުގަނޑުގެ ކުރިއަށް މިއޮތީ ހަމަ މިކަހަލަ ޓެލެންޓެއްގެ ވާހަކަ ދައްކާލުން އިނގޭތޯ. އަޅުގަނޑާއެކުގަ ވަރަށް ހާއްސަ ބޭފުޅަކު އަޅުމެންގެ ސްޓޫޑިއޯގަ ވަޑައިގެން އެބަ އިންނެވި. ވަރަށް މަދު ފަހަރަކު އަޅުމެންނަށް މިކަހަލަގެ ފުރުސަތަކު މި ބައްދަލު މި ވަނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވިތައުޓް ފަރދަރ އެޑިއު އަޙްމަދު ޢަލީ އިނގޭތޯ އަޅުމެންގެ އާއްމު އެންމެންނަސް އެނގޭ ނަމުން ނަމަ ބާޗީ، ބާޗީ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ދެން ބާޗީގެ ވަރަށް ބޮޑު އެގްޒިބިޝަނެއް މިވަގުތު ކުރިއަށް އެބަދޭ. އެހެންނޫންތޯ؟ މި މައްކާ ދަ އާޓް އެގްޒިބިޝަން މި ދަނީ ކުރިއަށް. ދެން މި އެގްޒިބިޝަނާ ބެހޭ މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ ވަޑައިގެން ތި ހުންނެވީ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް މި ތައާރަފް ދެވިދާނެތޯ މި މައްކާ މި އެގްޒިބިޝަނާ ބެހޭ ސީދާ އިން ޕަޓިކިއުލަރ؟ މި އެގްޒިބިޝަނަކީ މި ގާތްގަނޑަކަށް 6 މަސް ދުވަސް، 5 މަސް ދުވަހުގެ މަސައްކަތް، ވަރަށް ހަފަ މަސައްކަތެއް މި. ދެން މި އެގްޒިބިޝަން މައްކާ މި ކިޔަނީ މި އެގްޒިބިޝަން ދައްކާލާފަ ހުންނަނީ އަޅުގަނޑު ބޭނުންކުރާ އާޓް ސްޓައިލް އެބްސްޓްރެކްޓް ފޯމުން މި ކާބާ ހަރަމްފުޅުގެ މަންޒަރުތައް، ދެން ތަވާފު ކުރާ ތަންތަނާ ހަރަމްފުޅުގެ މަންޒަރުތަކާ އެކި އެންގަލްތަކުންނާ މަތިންނާ މުނި އަނެއް ޑްރޯން ފުޓޭޖް ހުންނަ. ދެން އަޅުގަނޑު އެ ފޮޓޯތައް ނަގާފަ ހުންނާނީ ބައެއް މި ސޯޝަލް މީޑިއާ މި ސައުދީ ގެޒެޓްގަ ހުންނަ ވީޑިއޯސްތަކުގެ އަޅުގަނޑަށް ފެންނަ އެންމެ ރީތި ތަންތަންކޮޅުން ނަގާ އަނެކެތިކޮށްފަ އެއްޗިހި ހުންނާނީ އަޅުގަނޑު އެ އަނެއް މި ރެފަރެންސެއް ގޮތުގަ ބޭނުންކޮށް އަޅުގަނޑު އޯން ސްޓައިލަށް ބަދަލުކޮށް. ދެން މީގެ ގިނަ މަންޒަރުތަކަކީ މި ދުރުން ބެލީމަ ވަރަށް ކްލިއަރކޮށް ވަރަށް ސާފުކޮށް ފެންނަ ސްޓައިލަކަށް ހަދާފަ ހުރި މަންޒަރުތަކެއް މީ. ދެން މި މަސައްކަތް މި ފެށުނީ އަޅުގަނޑު އެއްފަހަރު ހެދި އިންނާނެ ވަރަށް އޭގެ އެ ޕެއިންޓިން އޭގެ އެކެތި އެ ޓްރަޔަލްއަކަށް މަސައްކަތް ކުރިއިރު، އެގޮތަށް ވަރކް ކުރޭތޯ ބަލަން މި ކުރެހުންތައް ކުރެހިއިރު އޭތި ރަނގަޅަށް ހަތަރުވަނަ ފަހަރުން ހެދުނީ. ދުނިޔެ ދެން ހިތަށް އެރީ މީގެ އެގްޒިބިޝަނަކަށް ދާންވީއޭ، ވަރަށް ފުރިހަމަވާނެ. އަދި މިހާތަނަށް ރާއްޖެއަކު މި ކަހަލަ އެގްޒިބިޝަނެއް ނުބާއްވޭ. މައްކާ މި ކިޔާ ހަރަމްފުޅު ދައްކާލާ ނޫނީ ކާބާގެ މި ތަންތަން މި ބުނި އެކި މަންޒަރުތަކާ އެކި އެއްޗިހި ގޮތަށް ދައްކާ ނުބާއްވޭ. ދެން ހިތަށް އަރާ އަޅުގަނޑު ކުޑަކޮށް އެކި ބޭފުޅުންނާ ޑިސްކަސް ކޮށްލާ ދެން ގިނަ މީހުން އެހެން ބުނި ރަނގަޅުވާނެ ކަމަށް ބުނީމަ އަޅުގަނޑު މިގޮތަށް ފެށީ. ދެން ވަރަށް އެހެން އެގޮތުން ހަމަ ގޮސް އަޅުގަނޑު މަސައްކަތް ކުރީ 20އަކަށް ޕެއިންޓިން ހަދަން. ގޮސް މި 19 ޕެއިންޓިންނުން އެނީ އަޅުގަނޑު ނިންމާލާފަ. ވަރަށް ތަފާތު ވަރަށް ރީތި ޕެއިންޓިންތަކެއް. އަޅުމެން މިހާރުވެސް އަޅުމެންގެ ޓީވީގެ ހަމަ ތަސްވީރުތައް ހަމަ ތިބޭފުޅުން ހަމަ ފެންނަމުން ދާނެ އިނގޭތޯ މި ޕެއިންޓިންއަށް. އަޅުމެންނަށް ހަމަ މި މައުލޫމާތު ލިބިފައިވާ ގޮތުން ވަރަށް ގިނަ ފަރާތްތަކުން ވަނީ މި އެގްޒިބިޝަނަށް ޒިޔާރަތް ކޮށްފަ. އެހެންނޫންތޯ ބާޗީ؟ ދެން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި އެގްޒިބިޝަނަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ އަނެއް ޝުޢޫރުތައް އަނެއް ކިހިނެއްތޯ ވަނީ، ކިހާވަރެއްގެ އަނެއް މި ސަޕޯޓެއް ލިބިގެން ދިޔަތޯ މި އެގްޒިބިޝަނަށް؟ މި އެގްޒިބިޝަން އަޅުން އަނެއްހެން ބުނާނަމަ މިހާތަނަށް ބޭއްވި އަޅުން އެހެން އެގްޒިބިޝަންތަކާ ބަލާފަ އެންމެ ތަރުހީބު ރަނގަޅު އެގްޒިބިޝަނެއް އަޅުން ދަންނަވާނީ. އެއީ އަނެއް ކުރިން ބާއްވާ އެގްޒިބިޝަންތަކުވެސް ހަމަ ވަރަށް ސަޕޯޓް ރަނގަޅު. އެކަމް މީގަ ހަމަ ގާތްގަނޑަކަށް ހަމަ 100% މީހުން ފޮތުގަ ލިޔާ ކޮމެންޓްސްއާ އައިސް އަމިއްލަ ދިމާކޮށް، މީހުންނާ މީޓްކޮށްފަ ބުނާ ވާހަކަތަކުންނާ ހުރިހާ އެއްޗެހިން ވަރަށް ތަފާތު ލިބޭ ކޮމެންޓްސްތައް. ދެން އަނެއްކާ މި އެގްޒިބިޝަން ވާގޮތުގަ މި އެގްޒިބިޝަނުގަ އަނެއް މި ކުރެހުންތަކުގެ އިތުރަށް މި އެގްޒިބިޝަން އިންނާނީ މި ކީރިތި ޤުރުއާނާ ވެސް ގުޅުވާލާފަ. އެއީ މި އެގްޒިބިޝަނުގަ އިންނަ ކޮންމެ ޕެއިންޓިންއެއްގަ އިންނަ ޑިސްކްރިޕްޝަނަކީ މި ޕެއިންޓިންއާ ގުޅޭ ގޮތުން އަޅުގަނޑު ޓައިޓަލެއް ދީފަ އިންނަ ޑިސްކްރިޕްޝަނެއް ނޫން އިންނާނީކީ. އިންނާނީ އެ ޕެއިންޓިންނުން ރަމްޒުކޮށްދޭ ތަންކޮޅެއް އެ ޤުރުއާނުގެ ވާސްއެއް ހޯދާފަ، އޭގެ ޤުރުއާނުގެ އެ ވާސް އިންނާނީ ލާފަ، ޕްލަސް އެ ކޮން އާޔަތެއްކަން ކޮން ސޫރަތެއްކަން ބުނެފަ އޭގެ އިނގިރޭސި ތަރުޖަމާ އެކީގަ. މިސާލަކަށް ބުނާނަމަ އަނެއްހެން މި އިބްރާހިމްގެފާނު މަގާމް ކުރަހާފަ އިންނައިރު، އެއާ ގުޅޭ އެ ސޫރަތުގެ އެ ތަންކޮޅު އަޅުގަނޑު އިންނާނީ އެ ލާފަ. އެހެން ކޮންމެ ޕެއިންޓިންއެއް އިންނާނީ ދެން އެގޮތަށް ކަނެކްޓްކޮށް. ދެން އެ މަސައްކަތް ކުރަން އަޅުގަނޑަށް ސީދާ އެގްޒެކްޓްލީ އެންމެ ރަނގަޅު އާޔަތް ނޭނގިދާނެތީ އަޅުގަނޑު އިންނާނީ ޝޭޚް މުޙައްމަދު ޙަލީމްގެ އަނެއް މި ހިޔާލު ހޯދާފަ. ދެން އެގޮތަށް ފޮނުވައިގެން އެ ބޭފުޅުން އޭގެ އެ ކުރެހުމަކާ ގުޅޭ އެންމެ ރަނގަޅު އާޔަތް ހޯދާފަ އެގޮތަށް ގުޅުވާ. އެހެންވެ މިހާރު މިވާގޮތަކީ އެގްޒިބިޝަނަށް ވަންނަ މީހުންނަށް އިތުރު އެކްސްޕީރިއެންސެއް މިދަނީ ވަރަށް ސްޕިރިޗުއަލް ވެފަ. ދެން އަނެއްކާ ޖަހާފަ ހުންނާނެ ވަރަށް ނޭޗަރ ސައުންޑެއް ދޫނި ގޮވާ އަޑެއް ހުންނާނެ. އެވެސް އެއީ އަނެއް މި ވަރަށް ތަފާތުކޮށް ދިމާވި ކަމެއް. ދެން އަޅުގަނޑުގެ އެގްޒިބިޝަންގަ މި ބެކްގްރައުންޑްގަ މި ކޮންމެސް ކަހަލަ އެއްޗެއް އިންނަންވާނެ ކަމަކު އަޅުގަނޑު ރައްޓެއްސެއް ފަރާތުން ލިބުނީ ވީޑިއޯއެއް. އޭނަ އުމްރާއަށް ގޮސް އުޅުނުއިރު ނަގާފަ އިން ވީޑިއޯއެއް. އޭގެ އިވެނީ ހަރަމްފުޅުގަ ދަން ބަތިސްތަޅާގަ މި ދޫނި ގޮވާ އަޑު. އެހެންވީމަ އެ ވީޑިއޯ އެ އަޑު އެކްސްޓްރެކްޓް ކޮށްފަ އެތާ މިހާރު ޕްލޭ ކޮށްފަ. އެހެންވީމަ މުޅި ތަފާތު، އެހެންވީމަ ވަރަށް މުޅިން ތަފާތު އެޓްމޮސްފިއަރ އޮންނަ ހަރަމްފުޅު ފެނިފަ ކޮންމެ އެއްޗެއް ކިޔާލިޔަސް ލިބޭނެ އަނެއް އެކި ޤުރުއާނުގެ އެކި ވާސަސް ޕްލަސް އޭގެ މާނަ އިންނާ ލިޔެފަ. އެގޮތަށް އެހެންވީމަ ހާއްސަކޮށް އަދި މައްކާއަށް ވަޑައިގެންފަ ހުރި ބޭފުޅަކު އެކްސިބިޝަނަށް އަތުވެއްޖެ ކަމަށް ވެއްޖެ އެ ހިޔާލުތައް ހަމަ ގައިމުވެސް އެ މެމޮރީތައް ރީކޯލް ކުރެވިގެން ދާނެ އަޑުން އެކަނި ވެސް ދެއްތޯ؟ އާދެ، އެ ވަރަށް ބޮޑަށް އިނގޭތޯ ވަރަށް ގިނަ ބޭފުޅުން މިފަހަރު ޒިޔާރަތް ކުރި ބޭފުޅުން ގޮއްސަ ހުރި މީހުން ދެއްތޯ އަޅުގަނޑު ކައިރި އައިސްލާފަ ބުނޭ ހަމަ އަނެއް މީ ހަމަ އަލުން އަނެއްކާ ރީކޯލް ވެއްޖެ ހުރިހާ ހަނދާންތަކަކާ އެއްޗިތައް. ހަމަ އެކީގަ ދެން އަނެއްކާވެސް ދާ ހިތްވަނީއޭ މި އައިސްލީމަ. އެހެން ވަރަށް އެގޮތަށް ތަފާތު އެކްސިބިޝަނެއް އަޅުގަނޑު. އެހެން އަސްލު ހަގީގަތުގަ މީގެ މި ދައްކުވާދެނީ އެކްސިބިޝަނަކުން އަނެއް ހުސްއެކަނި މީކީ ޓެލެންޓް އެކަންޏެއް ނޫނޭ މި ދެއްކެނީ. ކިތައް ބައިވަރު ބައެއްގެ މެމޮރީސްތަކާ އެބަ ޓެޕް ކުރެވޭ ދެއްތޯ. Good memories and those things. އަނެއްކާ އަލުން ރިވައިޓަލައިޒް ކޮށްލުމަށްޓަކާ ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެންދޭ. ދެން ބަށި މިވަރުގެ ބޮޑު ކަމެއް މި ފެށިގެން މިހާ ހިސާބަށް އަންނައިރު ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ވެސް ހަމަ އަނެއް ބާޗި ވެސް ހަމަ ލިބިގެން ނޫނީ މިގޮތަށް އަސްލުގަ ނުވެސް ގެނެވޭ. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ފީލްޑްގަ ގިނަ ފަހަރަށް ލިބޭ ބޮޑު ގޮންޖެހުމަކީ ސޭ އެކަހަލަ ޕްލެޓްފޯމްތައް މަދުވީމަ. އެހެންވީމަ ކިހިނެއްތޯ މިފަހަރުގެ މި ތައްޔާރީތަކާ މިހާރު މިހާރު އާދެވިފަ މި ހިސާބަށް އައިއިރު ކޮންކޮން ފަރާތްތަކެއްގެ އެހީތެރިކަމެއް؟ މިހާރު މި ކަމުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން އަޅުގަނޑު ސްޕޮންސަރސުންނަށް. ދެން މި ރޯޔަލް އެމްބަސީ އޮފް ސައުދީ އަރޭބިއާ އެބޭފުޅުންނާ އަޅުގަނޑު ފުރަތަމަ ކޮންޓެކްޓް ކުރި. އެބޭފުޅުން ވަރަށް ހަމަ އިންޓްރެސްޓެޑް ވެގެން އޭގެ މެއިން ސްޕޮންސަރ ވެފަ ތިބީ. ދެން އޭގެ އިތުރުން މި ޕްރިންޓް ލެބް، އެ އަޅުން ޕްރިންޓިން ހުރިހާ ކަމެއް ކުރުމާ، ދެން އޭގެ އިތުރުން މާލެ ސިޓީ ކައުންސިލް، ދެން މޯލްޑިވްސް އިސްލާމިކް ބޭންކް، ދެން ވިލާ. އެ ބޭފުޅުން އަޅުންނަށް މިތިބެނީ މިކަމުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެފަ މިކަން ބޭއްވުމަށް. ދެން އޭގެ އިތުރުން އަޅު ބޭއްވުމަށްޓަކާ ކުރި މަސައްކަތުގެ ގެލަރީ ތައްޔާރުކުރުމުގަ ހުސައިން އަދި އަނިލް ވިޔަ ދެމީހުންވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ކުރަހަމުން ދިޔައިރު އަޅުން ވަރަށް ގާތް ދެ ރައްޓެހިން އަޅުންނަށް މިސާލަކަށް ބައެއް ކުރެހުންތައް މި ހުންނަންވާ މުނި ހިޔާލު ހޯދަން ޖެހޭ. އަޅުން އެކަނި ހިޔާލު އެ ތަފާތު ކުރުން މިހާ މިހެން ހަދާލިޔާ ކިހިނެއް އޭގެ އިތުރުން ރާއިފާ ކާޓޫނު އެ ދިން ހިޔާލުތަކަށާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑު ހަމަ ޔަގީން އިނގޭތޯ ހަމަ މި ވަރަށް ގިނަ ބައެއްގެ ހަމަ ސަޕޯޓް މިކަމުގަ އޮންނާނެކަން އިނގޭތޯ. ދެން އެހެންނަމަވެސް އަޅުމެން އެކަ ވަގުތުވެސް މި އިންގޮތުން އެކީ ކުރުކޮށްލަން ވެސް ޖެހޭތީ އެކަމު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން އިނގޭތޯ ކޮބާތޯ ބާޗީ އަސްލުގަ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ކުދިންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖަކީ އަދި އަނެއް އެކްސިބިޝަން އޮތް ތަނާ އިނގޭތޯ މި ކިހާ ދުވަހެއް ވަންދެންތޯ ބާކީ އެކްސިބިޝަން ކުރިއަށް ދާނީ މި ވެސް އަޅުމެންނަށް ތަފްސީލް ކޮށްލާފަ އަޅުމެން ނިންމާލަން. އެކްސިބިޝަން މިހާރު ކުރިން އިނީ މި މަހު 13 ހިސާބަށް. އެކަމު މިހާރު ވަރަށް ބޮޑަށް މީހުންގެ ސަޕޯޓް ލިބި އިތުރަށް ޑިމާންޑްސް އަންނާތީ އަޅުން މިހާރު އެކްސިބިޝަން ވާނީ ސީއާ ގުޅިގެން މި މަހު 18 ހިސާބަށް އެކްސްޓެންޑް ކޮށްފަ. ނެޝަނަލް އާޓް ގެލަރީ ކުރިއަށް ދާނީ ހެނދުނު 10ކުން ރޭގަނޑު 10ކަށް ހަމަ ހުޅުވިފަ ހުންނާނެ. ދެން އަލަށް އަންނަ އާޓިސްޓުން އަޅުން ހަމަ ކުރިން ވެސް ހަމަ ބުނާ ހަމަ އެ މީހުންވެސް ހަމަ ވަރަށް މަސައްކަތްކޮށް ހަމަ އުޅުނީމަ މި ކަހަލަ ސޯލޯ އެކްސިބިޝަން ބޭއްވޭނެ. ދެން ބައެއް ފަހަރު ބައެއް ކަހަލަ އެކްސިބިޝަން ބާއްވަން ބައެއް މީހުން ކުޑަކޮށް ޖެހިލުން ވަނީ ކަންނޭނގެ އެކެ މީހުން ކިޔާފާނެ އެއްޗަކަށް ނޫނީ ވެދާނެ ގޮތަކަށް. ދެން އެހެން ނުތިބޭށޭ ހަމަ އެ ހަމަ ކެރިގެން ނުކުތީމަ ކޮންމެ ހަމަ އެކްސިބިޝަން އެއްޗެހި ބޭއްވުމަށް އަދި އޭގެ އިތުރުން ސޯލޯ އެކްސިބިޝަން ބާއްވަން ވަރަށް ގިނަ ކުދިން އަހާލާނެ މިހާ ގިނަ އެއްޗެހި ހަދަން ކިހިނެއްހޭ ކުރިއަށް ގެންދިޔައީ މިހެން އަންނަ ކުދިން ދެއްތޯ ވަގުތު ލިބުންހޭ. ދެން ހަމަ ވަގުތު ލިބޭނެ ވަގުތު ހޯދީމަ ދެއްތޯ. ދެން ހަމަ އެކްސިބިޝަނެއް ބާއްވަން އެހެން ކުއްޖަކުވެސް ބޭނުން ވަންޏާ ތައްޔާރު ފައުންޑަސް ގުޅާލިޔަސް ހަމަ ތައްޔާރަށޭ ހުރި ކުދިންނަށް ހެލްޕް ދޭން އެ އެކްސިބިޝަން އެއްޗެހި ބޭއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބާޗީ ވަޑައިގެން ދެއްވި މައުލޫމާތު އިނގޭތޯ. އުންމީދު ކުރަން ހަމަ ވަރަށް ސަކްސެސްފުލް އެކްސިބިޝަނަކަށް ވެގެން ދާނެކަމަށް. މިހާރު ޖުލައިގެ 18 ހަމަ މިއޮތީ. އެހެންވީމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ ޒިޔާރަތް ކުރައްވާ ހަމަ ތި އެކްސިބިޝަން ބަލާލާ އެ އެކްސްޕީރިއެންސް ކޮށްލުން އެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. Thank you so much. Thank you.